이제 아빠가 케첩 줄게. 어디 해줄까? 어때 윤지야? 맛있어? 어디 한번. 맛있어. 이게 4만원짜리하고 이게 35,000원짜리거든요. 큰 사이즈는 지금 없고. 근데 크기가 비슷한데요? 네. 이게 네. 한 치수가 커요. 키로수는 똑같죠? 네. 좀 전에 딴 거래가지고 네. 한 이틀 정도 있어야 좀 장도가 좀 올라올 거예요. 이틀이요? 네. 있다가. 맛있었다. 우와. 아이고, 아이고. 우와. 엄마 보여줘봐. 어머. 혜인이 다 갖다 왔어요. 이거도 작아요. 이거 무슨 맛이야? 사과. 끝머리라 그런가? 아빠. 친구분이 와서 사가줄 거라 그랬으니까 왜? 그러면 이거 서리도 맞고 막 이런 거 더 하시나 봐? 그러면 언제까지 싸요 이거를? 자기야 이거 못하겠다.
근데 네 마음에 드는 모르겠어. 그래서 내가 열심히 보고 갔다. 그래서 이쁘더라. 봐봐. 진짜요? 진짜 제 거예요? 이것이 그래도 뭐 저가 네. 여기 진짜 다이아래. 아 진짜요? 일부 다이아. 아버님, 어? 제가 라면 갖고 안 될 것 같은데 됐어. 밥이 없어서 어떡하지? 밥을 지금 빨리 해드릴까요? 아 됐어요. 오나. 자. 오나. 그리고 내가 아침에 네. 오려다가 아침에 내가 못 나올 것 같아. 그 시간 잠자버리면은. 네, 그래서 팔아가지고 남는 이익을 다시 재투자를 해가지고 다시 돈을 또 올려야 되니까. 근데 장에다가 다 해달라고 얼굴로 회복을 하고 와야지. 아, 저 차 타임 탈 거야? 호랑이 저거 빵 다 먹고 인재야 비켜줘 그래야지. 응? 저거 보일러 떼는 거 있구만. 전기 보일러. 그거는 알야 되겠어. 그러니까. 나무 꽤 많다. 많어. 아유 많이 더우네. 진짜 많다. 아 이거는 없어. 그때 그 나무는 시기를 거쳐갖고 오래 있던 거라 벌레가 생긴 건데 이건 없어. 네, 그냥 이거 와서 여기 와서 그냥 잘 괜찮아. 그 앞에다 한번 더 아 오히려 네가 좀 맞을 거가 내가 내가 일로 와. 거기다 쫄쫄 던지라고. 그렇지 그렇지. 그냥 치면 돼. 아까 내가 그 뚜껑 거 고르려고 그랬는데 일이야 일.
야. 아니야, 저거 무서운 거 아니야. 하인아, 윤지랑 같이 공놀이 해봐. 윤지 공 갖고 왔다. 아줌마 이제 이래요. 네? 아줌마. 아줌마라니. 아줌마 이제 이럴 시간이에요. 참 좀 주세요. 아유. 참 좀 주고 시키세요. 아니 윤재가 해봐. 아이고 윤재가 할 수 있어. 됐다. 됐어. 이렇게 조그맣게 말고. 이렇게 됐어. 됐어. 어우, 잘하네. 어머나. 아니, 진짜 잘한다. 어머나. 맛있는데 맛있어. 아빠가 콩을 주잖아. 이제 아? 누가 좀 묻었어.
신랑이 해주는 대로 갔지. 반짝반짝했어. 하인이 저번에 아빠랑 먹었잖아 소스.